ปีใหม่บ่ได้พัก พ่อก็เลยพามาจัดหนักเอามื้อนี้ เพื่อเป็นการชดเชยให้กับน้องอ๊ะอายนั่นเอง สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ ค่อยค่ำยามแลง ความมืดเข้ามาเป็นที่เรียบร้อยแล้ว บ่คิดบ่ฝันว่าพวกเฮานั้นจะได้เห็นภาพบรรยากาศแบบนี้ ก็คิดว่าทั้งวงเสียงวิหคก็คงจะบ่ได้พักผ่อนเล่นปีใหม่นำคนอื่นเขาดอกว่าซั่นเด้ เพราะว่าช่วงปีใหม่นี่นะ ก็เห็นแต่วงเสียงวิหกฮับงานมีงานตลอด บ่มีมื้อพักเลย จนสำเร็จเสร็จสิ้นไปเนาะ สำเร็จเสร็จสิ้นไปมื้อวานมื้อก่อนนี่แล้ว แล้วปีใหม่ปึ๊บ พ่อจ๋าก็พาลูกสาวอ๊ะอายมาชดเชยซั่นตั๊ว ป๊าดโธ่ อ๊ะอายก็เพิ่งพอใจ คันถ้ากรณีว่าทำงานแล้ว มีมื้อชดเชย มีมื้อพากันออกไปเล่นไปเที่ยวแนวนี้แด่ ผู้ที่เป็นลูกน้อง ผู้ที่เป็นลูกวง ก็คงจะมีความดีอกดีใจ เต็มใจที่จะอยู่กับวงต่อไป นกพงศกรกับบอสนุ โอ้ย พากันเฮ็ดออกมาดีสุดยอดเลย พาลูกน้องไปเล่นไปกินไปเที่ยว ลูกสาวอ๊ะอายก็บ่ธรรมดา นั่งบานาน่าโบ๊ท นั่งแบบลักษณะคือโซฟอกโซฟา คือความสุขของอ๊ะอายคืออยู่กับน้ำ แล้วก็ได้เห็นการฮ้องรำทำเพลงคู่กัน บ่ว่าจะอยู่บนเวทีก็พากันสร้างสรรค์ผลงาน ออกมาเที่ยวก็พากันฮ้องรำทำเพลง ลูกฮ้องกับพ่อ พ่อเต้นกับบอสนุ แล้วก็มีพระเอกนางเอกก็ไปนำกันฮ้องเพลงม่วน จนว่าตูบข้างๆ มาให้มาลัย มาให้เงินทิปน้ำใจ ปั๊ดโธ่ เสียงวิหก ธรรมดาซะที่ไหน ภายใต้การนำพาของบอสนกพงศกร แต่ว่าบ่เห็นย่าลำเว้ย เห็นแต่ย่าลำก็อยู่ทางวง ก็ย่าลำก็พากันไปแหย่ไข่มดดอก แหย่ไข่มดแดงอยู่ ย่าลำก็ได้ แยกทางกันบ่ได้ไปกับหลานสาว แต่ว่าหลานเพิ่นก็ไปกับพ่อเพิ่นแหละ อ๊ะอายก็ได้ ซึ่งมันเป็นภาพบรรยากาศที่เห็นแล้วก็รู้สึกว่าอบอุ่น อิ่มเอมหัวใจไปตามๆกันเนาะ บอสนกพงศกรนี่ฮักอ๊ะอายแบบบ่มีข้อแม้ ฮักอ๊ะอายแบบบ่มีคำว่าเป็นลูกบุญธรรม อ๊ะอายนี่คือลูกในไส้ของเจ้าของอีหลีนั่นแหละ ท่านผู้ชมเอ้ย เห็นคลิปนี้แล้วข้อยก็เลื่อนผ่านบ่ได้ อยากจะมานำเสนอ อยากจะมาบอกข่าวป่าวประกาศให้กับ FC แฟนคลับ บ่ว่าจะอยู่ทางลาวทางไทย ได้ฮับได้ฮู้นำกัน ว่าการเคลื่อนไหวล่าสุดของอ๊ะอาย เห็นแล้วก็พ่อๆแม่ๆทั้งใกล้และไกลก็คือสิดีอกดีใจแฮง ท่านผู้ชม คือสิดีอกดีใจ เห็นอ๊ะอายมีความสุข ทุกคนก็มีความสุขเช่นเดียวกันเนาะ เห็นฮอยยิ้มของอ๊ะอาย และก็บ่คิดบ่ฝันว่าจะได้เห็นภาพบรรยากาศแบบนี้เนาะ จะได้เห็นภาพบรรยากาศแบบนี้ มีเวลาอันน้อยนิด พ่อก็พาลูกสาวมา เพราะลูกสาวมักแบบนี้ ลูกสาวก็อยากท่องอยากเที่ยว มีเวลาแบบวัยเด็กคือกับคนอื่นเขา จะพาลูกสาวแต่ทำงานงอกๆอยู่มันก็เป็นไปบ่ได้ เฮาก็เลยเห็นภาพความสดใสของอ๊ะอายมื้อนี้แบบเต็มร้อย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ขอบคุณหลายๆครับ ดีมีแฮง ยังมาแฮงมีแฮงกว่าเก่าเด้อ สาธุ ครับ ยิงธนู ยิงธนู ไปแล้วนะจ๊ะ ไหวไหมลูก ไหวไหม จบไปแล้วนะ ไปแล้วเด้อ ไปนั่งโซฟาดอกบาน ใจเย็นลูก ใจเย็นลูก ใจเย็น ป้า ไปไกลแล้ว โอ้ ไหมไพรดีสามสอง ส่งน้องมาเป็นยำห้ามห่วง เจ้าเอาเลิกลูกอายเลิกทำไมอารมณ์ สายบ้านที่พาอารมณ์ คนจนที่ยังรักนะ มาค่ะ มาค่ะ นี่นะท่านผู้ชม อันนี้คือภาพบรรยากาศ ถึงแม้นว่าเนาะ ภาพบรรยากาศแบบนี้อาจจะบ่ได้เห็นบ่อย อาจจะบ่ได้เห็นทีๆ แต่ว่าดนๆ ก็มีมาเทื่อหนึ่ง เพราะว่าวงเสียงวิหคก็ถือว่าเป็นวงหนึ่งเนาะ ที่มีคุณภาพ มีเจ้าภาพเจ้าการเจ้างานเนาะ จ้างการจ้างงาน ปีหนึ่งเกือบ 300 กว่าคิวงาน คันว่าฮับทั้ง 300 กว่าคิวงานนี่มันก็คงเป็นไปบ่ได้ มันจะซัดไปใส่ฮอดฤดูฝนเนาะ ก็เลยแต่ละวงใหญ่ๆ นี่ส่วนใหญ่ก็จะได้ฮับอยู่ประมาณ 206 207 250 ขึ้นไป วงใหญ่ๆ นะ หนึ่งในนั้นก็คือวงเสียงวิหคของนกพงศกร ที่ผ่านมาพวกเฮาก็เคยได้ยินญานุว่า วงอื่น สมาชิกวงอื่น นักร้องวงอื่น ลูกน้องวงอื่น ฮ้องไห้หาการหางาน สมาชิกวงเสียงวิหคฮ้องไห้หามื้อพัก งานมีหลายจนบ่มีมื้อพัก จนเฮ็ดให้ลูกน้องฮ้องไห้อยากพัก ว่าซั่นเด้ มันละสวนทางกันเนาะ อันนี้ก็ด้วยความโด่งความดัง ความเป็นกระแสของบอสนกกับญานุ และก็ความเป็นกระแสของน้องอาอายมาเสริมทัพ น้องอาอายมาเสริมทัพ จึงเฮ็ดให้วงโด่งดังเปรี้ยงปัง ในเมื่อลูกสาวเป็นตัวดึงเงินดึงคำดึงกระแสเข้ามาในองค์กร พ่อคนนี้ก็ถือว่าบ่ปฏิเสธลูกสาว อยากเฮ็ดหยัง อยากไปไส อยากได้หยัง บางครั้งลูกบ่ต้องเอ่ย พ่อหากจัดการให้ อันนี้คือสิ่งมหัศจรรย์แหม ทุกมื้อนี้ขอเพียงแต่อาอายเอ่ยปากขึ้น พ่อนกบอสนุบ่มีทางที่จะปฏิเสธได้ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือเรื่องราวคร่าวๆ ที่ข้อยอยากจะนำเสนอให้ทุกๆ คนได้รับได้ฮู้นำกันเนาะ ว่าการเคลื่อนไหว ความอบอุ่นระหว่างครอบครัวเสียงวิหค เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเด้อเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น หรือบ่มีกะซ่าง เข้ามาคอมเมนต์แลกเปลี่ยนบทเรียน ทักทายสบายดีกัน FC อาอาย หลิ้นสงกรานต์อยู่ทางฝั่งนั้นเป็นแนวใด มาทวงมาถามกัน อยู่ทางฝั่งลาว พี่เจบ่าวลาวก็บ่ได้ไปดอก หาก็ได้ไปมื้อสุดท้ายมื้อวานนี่ ก็สนุกสนานอยู่ฮอดตี 1 เอ้า ไผกดไลค์ขอให้มีความสุข ไผกดแชร์ให้ร่ำให้รวย ไผคอมเมนต์ขอให้ถูกหวยเบอร์ใหญ่ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี